位聽眾，歡迎人閣再度轉來收聽邊來福建的節目。這个禮拜，我人欲介紹我人的特別嘉賓。這禮拜我直接特別嘉賓欲來講關係吧，講說，我的特別嘉賓就是新椒阿娘，歡迎。嗨。阿阿娘，阿娘閣有啊，到底欲睏啊，日日聽個隻久無欲講幾個數個無講著的白斬雞，歡迎。 Hello。了閣有到底 hang out 彼邊，你照看就好啊，老椒阿蕉歡迎。 Hello。了閣有老椒英國中。 Hello，大家。英國中是頂當幾個數時都無來做，因為講伊無幾個數講，無相信鬼。啊，當今當今來啊，差不多老咗。了閣有老椒奧迪都歡迎。喲，驚死人，嚇死我！哎喲，OK，當今咱欲 start 了這個話題，啊，咱介紹個咱特別嘉賓啊嘛。了，這禮拜呢，我這隻特別的嘉賓呢，就是伊朋友介紹。欸，等陣我欲叫伊朋友是領好袂記。朋友的啊，那我叫伊朋友是領起去聽。啊，佢這天 join 了係了。係啦，用這麼說來辦來，這麼說來辦來係啦。OK，我寄，OK，我寄這個 link 去伊，欸，我覺得應該到佇 Facebook，阮等陣我放 Facebook 放這 link 去。一人咧大聲，是阿龍。哦喵，哦喵，sorry，哦，阿龍。阿龍啦，伊這是食物件時，就欲開物件，其實咔咔就大聲。OK，來這來講到對我當然 post 下個 stories post 下。然後我欲講的條就是這個我的啊 Skype 彼邊的特別嘉賓啦，阿娘阿娘歡迎。 Hello。阿娘你聽著啊？了啊，聽著。你聽著你我放的後尾聲你聽著？你幾聲？哈。淡仔有咯，別路無啊嘛。當記，我這個只要這個看聽，這個聽著。啊，聽著啊，聽著。了時候，我我講咱到啊頂頂到時早幾兩禮拜時，我問著你按怎揣著嘛？你你你你講解釋就係講你的你的爸是頂到是掠鬼的時候，你講看你的爸故事。啊，捌捌你不是掠鬼的啊，是講伊 pass away 爾嘛？伊過世了嘛？伊啊，嗯。誒，伊講伊 as a 伊家己是 Ghostbuster 咯，上人細漢看 Casper 的啊，上細漢哈細漢時，人毋知人爸做啥物嘛，所以敢若知講伊直直去暗啊，了啊，知講伊是有掠鬼啊，咯，了咱咱問伊，伊嘛伊嘛啥咪咪驚攏驚，欸，這個阮兜驚鬼的，看鬼戲上濟啊，所以驚驚鬼。了我的厝翁公誠濟阮的，特別不是驚鬼的。了咧啊，伊嘛講伊是 Ghostbuster，了啥 Casper 啊，咯，特別是 unfriendly ghost 啦。哦，伊掠是 unfriendly 的 ghost 啦。啊，伊 actually 毋是干焦鬼爾啦，伊成個咧，就係講若是講講啊，響光頭啊，伊袂破咯。了 related to 個了，彼个嗯，光頭啊，鬼的 black magic 啊，物件不是會做的。哦，你伊我有看著伊的你爸出山的 video 我有看著啦。了你朋友叫我看，了伊真正真濟人，伊是伊暗是伊參加濟年的遐，按伊捌真正真正真濟人。啱。哈，伊伊伊暗是1984年起的，啊，start 起的頭一間，搞到檳城的，哈，了了呃，新新時是樣去睡，啊，成日住一間厝，響人的厝，響家家厝，member 響去修煉，哈，家家厝響對的，了到家一嗯。到到佇啥？呃，袂記啦，總之到有一陣時間，家己買地，家己買地啊起庵。哦，到底佗落庵？啊，Sungai Arang。 Sungai Arang 呀，毋知聽眾。後來哦，後來。後來哦。喂，啦。名物名物名物，啊，袂使講。啊，蘇公廟。師公廟你知啊？唔知。哦，佛得使愛去看啊。你了伊個廟我最啊，這住住啊，住住啊，這肯是住住，住住講在，哦，這按樣啊，哦，大漠哥啊，大漠哥，大漠哥知啊。我知，古早我就是去彼邊請師傅來共我掠鬼咯。哦，maybe 是你用的一包，一包名咩名？我爸是 Master Joe 咯。了啊，我爸是免的，了啊，伊過後伊的 member 個了有的不會請師傅來。哦，所以你爸是 start 這暗 start 的時就伊是一開始。我爸是這個哈哈 start 的。伊做三幾年，你講係？哈，三幾年。了啊，一般數學人家都無收錢的咯。哦。哈，特別成日你愛伊過去，啥是去新加坡啊咩啊，你過去飛機票予伊。哈哈哈哈哈！你出你個車有錢予伊去啦。哈哈，你樣是無收錢的啦，service。了了樣會使啥地按暗啊啥物啊？就是講欲予錢。哈，會使咯，三過後你好了，你會使去彼邊哈，地按了去拜下咯。啊。這個這毋是講啥個予啊相信尪公的，這是予講啊鬼啊，啊你所有物件個了，別個教的人家不是相信彼物件嗎？所以 actually 伊 member 有紅毛有番仔。哦。啊，咯。哦，伊毋是講有一個神尪公啊，啥物？伊只是個了人啥對靈魂的物件關係，佮靈魂的物件，咱就對使做啦。伊有啥個有師，伊做師，伊啥個有修下跤手啊，可能變做別個 master。無啊，成日伊講請師傅就是，伊樣請了甲成日，過一個人講共你有緣的，伊嘛會予你修哦，很修來咯。哦，嚇，你修較久，你較會慢慢慢慢啊，很當然你爸幾歲了？你爸幾做久了嚇？你爸幾歲？一個月較加。幾做這？一個月較加？一個月較加。哦，八六年啦。8個月哦，八個月無幾個月，一個月無一個月啦，10到一個月，一個月嘛。一就是你當今就正講咧，你愛講啊，有啲物件成日是想較小數錢，too much information，你莫講阮不要緊啦。特別我問你，你爸幾歲？你聽起來看你爸成個少年呀喎，無老過。是啊。哎呦，是那斷去。斷去啊！等陣我叫我 record 嚟。了啊，你這是一在你暗時十幾天啊，無大木哥。欸，阿 John 啊，我問看，actually 哈物事伊的 father pass away 去哈？就是我本問伊呢，無你特別伊斷去。你是毋是用上一間本？你啊，是我知伊 father 本，我知。哦。啊。等我你也啱咗大佬呢嚇？伊啱是佇烏來啊，烏來，你知 Golden Triangle？啊，對啦，對啦，對啦。 Golden Triangle 佮去彼邊一條路，有一個 Petronas 彎入去。哦，你是毋是有彼個啊？彼個尪公只大仙的吼，有彼個彼個一百三百嘿，大大仙的吼。伊有一個。哦，我知啦，我知啦。 Petronas 彼邊一條路入去呢。啊，你對對，這個對妹吼。伊頭前有咖喱芋頭的彼條路入啊。啊，對對對對。邊來個人？講嘅是關，我嘛一家無路，彼邊的吼，買一間，買一間嘅嘛吼。無啊，內面應該是有兩間的，了我爸是路攏咧彎來彎去，彎來彎去的啦。哦。啊，伊有擺啊，伊有擺教亂做事無？有，你過是你看見伊尪公做甲遮大仙呢？無無無，唔是啊，毋是話講，我會記是彼個，我捌拄好捌過，就看到你成個你看。啊啊，彼一間是頭一間起的咯，啊過後，啊這我爸有七間個了，捌嚕。哦。哈，伊個 member 佮家己開啊，KL 兩間，然後大沙口有一間。你阿邊名咧？sorry，我袂記叫咩阿咩大。啊，師公廟，師公啊，師公啊。哦，師公廟。了了，伊家己共別別位母開 branch 個了啦。了是你爸去。去共人掠鬼咧，還是別人有別人？你別別個 branch 有別人，別個師傅？啊，but actually 誠濟人欲曉掠的，伊樣有誠濟人欲曉掠的。所以啊，我爸是每年嘛，了別人袂曉的，了我爸伊無倒來的，伊修煉個久，伊是無倒來，伊是無彼个第三擺。伊袂看著啊？了，伊袂，按怎講咧？樣樣有的會看著，我爸是袂看著的，但是伊會掠。伊會內面的彼個師傅會掠。了成日樣較大 case 吼，伊樣閣欲幾若人白白去咯，成日有的會曉看，有倒愛看的吼，伊會看著伊鬼个形啊，物樣閣活起來哦。欸，我無明白講，若是你爸袂看著，伊按怎掠呢？伊是伊 actually 吼，伊會曉念誠濟經的咋，你伊會曉，伊會日本鬼啊，鬼個伊袂掠啊，所以毋是講我爸會曉彼个會活的嘛對，所以伊伊是伊師傅會曉。伊就是講伊師傅是 international 的，伊是 international。伊師傅是裝的師傅，按按怎伊師傅就是講掠鬼的人。在你請師傅的時候，你看你共阿咩阿咩翁公有緣咯。了我爸是啊，伊暗暗是有雷嘛，有雷是啊，thunder 雷公啊，伊有五个，伊是老二的。了成日成日我佮觀音有緣吼，捌共收著觀音咯。了伊是無相無相的。伊有誠濟種的。欸，但我我阿啲我無明白咧，那個解釋我聽。所以意思講師傅，意思就是講你看蝦米翁公做你師傅吼。哈，伊教伊教你按怎修煉咯。所以就是講你爸本身是袂看著鬼，特別伊若是講伊翁公伊師傅翁公師傅接著伊的時，是按怎伊會教伊掠鬼呢？你愛看較清楚的吼，香港啊，誠濟年前啊，香港有拍一个香港 TV 8啊，應該是香港 TV 啦，伊樣有來這邊的，伊樣有來這搞訪啊訪問著吧。哈，你看，你去 YouTube 吼，你逐書講標香港 TV，伊有出。咧伊會伊家己彼邊的香港的人吼，伊工人吼，有去 experience 咯，家己去請一个師傅啊，哈，那咧伊去。所以共人 share 咯。我你講請師傅的時，伊是要請是一個翁公來啦，看你得一個啱著你的翁公啦，係。哈，對對對，成個你請先生來教你哈咯。你教你咧是伊是按怎教你？成個你攏你是負責嘛？哈，按伊按伊按怎？你先講 OK，咱講你爸咯，你爸是請伊的師傅是佗一翁公咧？伊無相無相咧？我爸是 thunder 咯，雷哦，雷公哦，雷公哈。了伊請著伊的時，伊是你爸成個入，即入先成個登記呢？無無無，伊毋是去當的。啊，OK，啥啥，我是新人話，我捌請咯，請著我予阮閣欲坐了，較目上哈咯，了伊樣教你按怎講，按怎講啊吼，了你先生過來的。特別伊毋是講成個去當的咋，只阮是清清醒的，阮是知的，阮會聽著的咋。特別吼，你坐你到遐邊坐了的時候，無久你手會叮當，你身軀佢身軀閣會叮當的，哈。伊彼個按怎就是伊教你咯，教你修煉咯。了坐咱坐15分鐘是一點鐘哈咯。了成日伊去掠鬼吼，伊無壓力，查埔人唱下了無的。伊無成日成日電視機人看咧，鈴鈴啷鈴鈴啷響行，伊無的。你我問你講，你後尾你講予我一，予我一，予我聽講你爸出去，你是講 OK 一個人來揣你講啊，我厝上是有鬼啊，了你來共我掠哦，了你爸特別按怎做？你講個咧一步一步個咧明明，我無咪明白啊。對對對，哈，OK，上個禮拜你講你厝，你嫌疑講是有按呢款。唔係講我厝啦，一個別人的厝。 OK，成日你講你講啦，你朋友嫌疑你錯啊，可能夾錯伊啦。了啊，你閣欲予我爸你朋友的名，了伊的厝地址，了伊出世的地啊日子阿嬷的阿嬷名，了出世的日子佮伊的地址哦。了伊樣個你特別係在幾年本啊？因為哈，樣免過去的樣積的。哦，哦，你樣積啊嗬，樣積就。伊樣的樣的師傅共伊講，彼間厝是啊有物件話咧，樣家去樣家去 service 的。咱來說樣直講是無關係佮按呢款 supernatural 物件咧吼，鬼的物件咧，光頭物件，伊樣無去的。樣共你講叫你去亞美啊，去揣律君，哈。哦。哦，伊是成個講，就是講再講，這毋是無關係佮降頭，還是按呢款靈魂的物件，你伊就叫你去看老君啊。特別你爸，你講你爸成日講問伊問師傅時是，到底係邊講？OK，你予伊伊的第伊的生日的日子，你予伊地址名了，你爸按怎做咧？還是去？伊就成日講請伊伊的離公的翁公來了。嗯，我是毋捌看過啊，比樣看目睭哈。嗯，這個這個，因為幾樣鬼仔咯。哦，哦，這上個我朋友的爸，這這個另外朋友的爸呢，可能因為是伊上個伊會寫這線的時候，伊會通佮規世界人，伊會看 contact internet 一樣個記 internet 的咯，contact 佮無相無相的人嘅。了 OK，了了你的爸做咩事？伊會其實伊其實開哦，等陣，逐擺我就聽長輩問我，大無講，我基本袂知啦，所以佮你講起都對去啫。我是講，若是講你感你感覺，會使講 OK 來講，係你會使講，若是講感覺莫講傷私人物件，你莫講會使啦。特別我問你講，你你爸是看彼個少年啊，做麼事伊予險死去？哦，伊是著virus virus。哦，所以無 expect 啦，這是。無咯，就是彼日7月7日過後吼，伊去開啊，伊去伊暗開大樹葉的的目啊過後吼，點點點點睛啊，開目睭啊過後，伊個予伊 actually before that 伊有發燒物啦，到到七月七日，伊攆攆攆到七月七日，伊做了彼個 ceremony 啊過後吼，伊個發啊，伊個規身軀準了咯，咧伊的 member 人家有送伊去 hospital 咯，了咧伊個拄著拜六嘛，了無落棍。等價伊 blood report 出來是拜三了，了講係講再個再講是啊個 virus 咯。哦，伊是啥物 virus 是對？伊叫 melioidosis 啊，塗伊 through 塗佮水的垃圾物啊，可能。แล้ว我爸伊喺個這年內邊吼，伊共人去望位啊，可去共人辦事吧，毋知講伊佇時著啊，可能伊 virus，伊 virus 一大幾率身軀 maybe 10年、20年，maybe 幾禮拜可能所以肯確知哦。哦，攏知哦，應該中是老君啊，應該中，應該中你知講啥物 virus？就是我聽，啊，伊老君聽到這 virus。物件是我想是 bacteria，毋是 virus。啊，哦，叫馬來語。啥物叫馬來語？無無無無無，伊個 bacteria 是 actually 啊是你 Pseudomonas 啊 Pseudomonas Burkholderia pseudomallei 啊。哦，我寫 Aeruginosa，最 common 最普通的是 aeruginosa，特別有來看的 Pseudomonas 啦，特別塗是較濟是上個物件，上個mycobacteria 真正濟佇塗的。 Clostridium Clostridium 哈，對，Clostridium 本真正真正普通佇塗。哦，你都是實際怪濟啊，人誒，按怎我哋都按怎 spell 這個馬馬來對是啥物？ Melioidosis 啊，我 WhatsApp 我錄啦。如果你叫我 spell，我 spell 袂出，我就愛笑。該 type 出來嘅還是？愛話。 OK OK，了了了啊，了阿娘你的，你就是按呢看嘛是真正風風險咯。了伊伊是拜伊拜三日，無禮拜是拜六禮拜是拜六拜六拜六日。你有接你有接老君厝，還是伊去老君厝驗了就斷啊？無無無，頭入樓入樓入樓，入樓了了拜三，伊個伊個 report 出來，report 出來咯。了他是講是一個 virus 咯。伊伊早起知講是一個 virus 過後吼，伊下晡啊 evening 啊啦，4點幾可能伊個一頭入 ICU 啊，風險風險嚴重去啊。了啊，特別入啊吼，伊嘛啊下藥啊咯，知講啥物病啊嘛，下藥。了伊伊the next day 伊出來啊，伊出來去 normal ward，普通的嘢。了到家禮拜四過來入第二刀咯，了拜一個講啊袂啊咯。唔使等到10日呢。哦，了了你按怎會知講你你爸會寫一本冊，一一直落來有講掉的嚇？哦，伊 before 伊伊好好的時，我個知講伊伊佢答嘅嘛，伊答無閒，佢只伊伊伊伊成個少年人可能真無閒伊 Facebook 物件，佢就 update 伊的 story 啊，伊伊做的物件，伊變有一個 case 吼，伊無伊無帶頭到尾，伊無是喺到 Facebook 的啥，伊 on the way 去彼邊啊，伊無翕翕翕翕，伊真 suka 翕的。所以伊到底伊本有到底啊，是講有冇有 Facebook 的 page 啦？哈，tapi 伊家己為伊 post 較濟啦，伊 page 較無咪 post 啊，有本來樣有 page。了， tapi 有 share 個人，伊有 share 個人，伊伊伊上啊，逐擺有啥物 case 都伊有寫起來吼呐。哈，誠誠久誠久幾十年的 case，佮伊無寫起來的。哦，你寫起來，伊是伊是佇 social media 出冊誠久啦。伊是寫起來，伊是佇家己 computer 家己寫起來記記錄起來啊。伊一 start 時，伊是袂曉的，伊伊用 Facebook 的，Facebook 有一個 note 嘛，有一個 note。哦。了我有共講。我講啊，阿爸你欲出冊了吼，你欲出冊了，你閣寫大邊嘛，逐逐人看著，你閣出冊嘛無人看咯，對。啊過後過後，伊閣無寫咯，伊寫個幾十個 case 過後，伊閣寫到 Word 寫咯，我教伊寫到 Word 嘛。哦。來寫寫過後留個誠濟 story 啦，百幾個誠濟啦。了伊了伊這本冊嘛，伊用經30個出來爾咯。哦。係咯。你伊寫伊是寫唐人還是寫紅毛？伊紅毛，伊寫紅毛，伊我爸是紅毛冊。哦，紅毛冊，OK OK。嗯。了了，伊寫了伊三，伊寫伊30個 case 啊，了伊三十個 case，伊是按怎對伊對伊告訴是啊講，哦，就就人啥物事啥物事咧，按怎解解解掉啊，是毋是講咩問題啊？咪按怎伊伊告訴是按怎寫呢？伊告訴啥？比如啦，伊伊是大頭講較尾，啥啊？伊講下。第時第時有一暝，彼个人來暗揣伊，啥我我我講一個 case 有一個查埔來揣伊，然後彼個查埔是啊，袂，伊伊伊歹勢歹勢啊，毋敢講，tapi 過後伊伊伊講伊是啊袂起的，袂起哦，了了樣嘛 start 愛接予伊哦，因為家家講伊是做錯物件啊，做到伊袂起的話咧吼，樣樣個無救啊，咋，樣無救伊啊，是啥物啦？伊伊。係佢佢是 playboy 啊，啥物又慢慢叫伊咯。tapi 人直直直講是無關係佮伊家己的，啊你查埔伊家己的。人直講是伊伊伊的 ex girlfriend 吼，去請一個啊 master 吼，做啊你若是剛剛的光頭予伊。哦。了過哇，過你看了我都毋知吼。嗯，解解。嚇。過陣若是剛剛做予查埔袂起的。嚇，對，若是剛剛就是做查埔的嘛。哦，是咩？哦，我毋知喎。我真係是剛剛你是做查埔，tapi 你是做予查埔，我說是做予 suka 就住人的款呢。我毋知講。我我無你，我無你知啊。我我毋知查埔查埔做啊，查某會啦。伊是成個徛到伊的物件位啊，予伊食了嘛對。嚇嚇，了用解解過後，你轉去啊，了過後伊反對來講，伊 OK 啊，嘛歡喜啊咯。你看咯。哦。了，攏若是欲知講三伊30個故事咧，攏就使你 check 出啊未？啊，巴魯伊是做 pre-order 呢，因為我欲知講看 restaurant，誒，這裡巴魯安排了 check 啊啊啊，按怎講？巴魯安排了伊 printing 啊，因為我愛 check 個了好勢啊，了佮予人去 print 嘛，所以 before 15號我 send 出去啊，by by 十五號應該好過。巴魯我是 start pre-order 呢。 pre-order 了，按怎按怎去買咧？到底到底通買？誒，我講來寫起啊，伊伊是有一個 website，伊叫 Roar of the Thunder，R O A R。 The Roar of the Thunder，無啊，Roar Roar of the Roar of the Thunder，OK。嚇，了你看伊 page 咯，你去伊 page，伊頭前有幾歲幾歲了，伊樓下有講愛 pre-order click 彼個 button 嚇，那個個 order。而家是你爸就是但係 Thunder，伊伊你毋是你爸，你爸的師傅是。啊。伊個冊的名名 The Roar of Thunder，因為我爸是 Thunder 嘛，Thunder 是我爸咯，所以 The Roar 是伊去辦事的是伊伊 roar 嘛，嚇，所以伊冊的是叫 The Roar of Thunder，tapi 伊之前做彼个 website 是用係 Roar of the Thunder。哦哦哦，dot com 啊？dot 啊 dot com。 Roar of the Thunder，了是咪叫我個放啊？我放哦，我看著我看著，我個放咧 link 到佇啊。佇檳城福建的放也佮佮彼个 maybe Instagram 的時候 post 是放。了這件是愈來啦，彼个小英 message from the Master Joe's daughter 是愈來啦。哈，對。哦。哦，你趁啊，講幾個故事。哎呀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 ！係 Roar of the Thunder。是啊，Roar 是 ROAR 嘅 Roar 嘛，對啊，ROAR of the thunder.com。啊，我個 .com 啊。啊，無咪，dot 咪，dot 啊。我用 Google，哦，用 Google 的 name。哦，roaroftethunder.com。了，OK，來我欲聽幾個故事，欲聽幾個故事。啊，這故事是誠久誠久咧，應該是1986年，1986年的事。應該過後，應該我知的時候是樣樣做好事個了咧。所以到去1986年的時咧，浮羅山捌榴蓮花誠濟咯。哈，了樣彼邊彼時有一個新的的地主，伊買彼个地起來愛愛種愛栽榴蓮啦。所以伊去斬伊去斬一個樹樁。OK，伊把斬斬斬啊咯。了過後的吼，閣一個一個事一個事發生啊咯，因為伊毋知伊斬的彼个樹樁咧吼，內面帶了七個七個 demon，一個七個鬼啦，七隻鬼，哈，七隻鬼，怪凶的鬼咯。了，樣樣老尾人才會知講，啊，你樹樁是內面有帶一個咧，因為伊的山跤有一個 temple，伊內面 maybe something 起動的物件，啊，你 uncle 共人講過。了，因為伊伊較伊斬了樹樁過後吼，閣直直發生事啊嘛。伊伊毋是講伊伊伊家己發生咋，是伊彼邊的吼，會地主的人共咱欲發生，因為浮羅山有誠濟栽榴蓮園的人嘛，有那誠濟嘛，所以一個一個發生哦。伊斬的咧，伊無著，伊的伊的鄰伊的 neighbor 先著咯，伊的 neighbor 啊，伊 neighbor 的的的爸咧，的 grandpa 的阿公啊，伊毋捌拍某的，52年毋捌拍某的，風險廿百人都欲去斬伊某，了嘛啥小小漢咯。哈，了了嘛，姑姑愛去對付伊孫，所以送伊去小人間啦，something 哈啦，過後啦，了伊去到小人間彼邊的時咧，伊閣去共伊的啊个印第安的小人粉啦哈，啊，相鬥 fight 本咯，所以 fight fight 吼，兩个白白死哦，所以兩个命去哦，喲，啊，兩个命去咯，了過後發生閣另外一個啊，一個地主的的的厝的囝。伊囝坐摩托摩托吼，啊愛去山嘛，了共落落坑啊，了死去穩咯。伊跋倒落坑啊，跋倒落坑啊，伊會，伊是邊啊，伊見咧看落去啦。哈，我毋知落佗啊，就講落一個坑啊，哈，了，你會講坑是伊行落一坑咧，還是伊邊啊？啥？應該是山頂的人溝坑，啥物坑喎？哦哦。嗯，伊是緩緩，共落落一位深深的位哦。哦。了，了伊的小弟，伊個地主有有幾若個囝嘛，伊頭一個囝嘛死了，了伊閣一個囝咧吼，上伊過死啊嘛，閣閣兩過日後吼，伊閣另外一個囝去去游水時啊，欲沉去哦。哎喲，所以嘛死個命咯。啊，了閣對對，啊，這個閣是喺斬樹樁的厝啊啦，所以伊家己兩個囝死去咯。了第第三個地主的時咧吼，我只記斬樹樁的兩個囝啦，一個跋倒就跋摩托跋倒落坑啊，一個是啊受水點死，是一個一個地主的囝。對，所以嘛四條命咯，因為伊個樹樁有有七條命嘛，所以伊伊嘛欲掠七條命。所以而家去甲養第五個時吼，就是著著另外一個地主的查某時啊，還是應該14歲呢。了啊，養伊幫蚵仔嘛去去去山頂啊轉厝哦，了蹛厝，毋知啦，毋知按怎伊家己倒較較叻叻咧吼，樣樣看著伊伊查某時咧，是伊倒去較較叻叻叻叻，伊喙出白泡啊。哦。咧伊手啉了，伊手啉了一罐啊，啊個啊 weed weed killer solution 啊，成個草的啊，毒草，但毒藥毒藥。草。嚇。伊去啉著。哈，伊可以伊毋知毋知，啦，這毋知你你啊，這個了，這個了就這就就久，伊伊伊個 case 個了，我我咧也是 spread 出來，無啥點聲。嗯，伊無寫咯，特別 maybe 活活咯，maybe few months 啊，few months 啊，咯，成日伊講啊，你兩個囝 2 months 嘛，哦，然後 maybe 嚇你，然後佢第五個啊嘛，第六個伊講 after 3 years，伊嗯，伊講 3 years 啊，嚇，spend out 就長啊。嚇嚇嚇，誠長咯，伊特等誠長阮咯。然後伊第五個啊啊，OK，第五個嘛是伊查某死啊咯，啊第六個咧吼，同一個咯，伊個另外一個查某16歲嘅咯，你伊有直接幫學吼，愛愛對部落部落部落的路的時咧，伊好像行去另外一間厝吼，啊，人的funeral 成個人死的位啊，伊好像去行入去人的厝哦，啊跪落來哦，啊嚎哦，伊毋捌彼個人的喎，伊跪來嚎嚎嚎嚎嚎，咱個部落人甘榜細細啦嘛，所以人叫捌你，你人個分予伊爸咯，分予伊爸講你走啊，你走啊大正啊，按呢款咯，了伊人把來揣轉去咯，咧伊轉去吼，伊伊好勢話咧吼，伊是好勢的，伊無好勢話吼，伊會起痟啊、講啊，款咯，所以應該是得怪怪長啊，伊去問人講去做，甲了啊。阿毛的，阿免看落根無看了啦，啊，應該做的無做啊，所以不是袂好。然後所尾共拄共拄著我爸，人解釋解釋啊，共拄著我爸，啊，然後我爸共共伊做，然後啊啊，in the end 是 save 到伊命咯。所以第六個是無成咯。了，了我個。了第七你毋是講係七條啊？啊，伊伊第六個救著我咩？第六個對去，伊是對去啊。啊？第六個你爸救著了，第七個煞無輸去啦。啊，咪第，伊成個對去啦。伊個收去啊嘛，無無，變變成我爸救著彼個人啊過後吼，伊有去掠彼邊的去收，按怎講去收哦，去收來七七隻遐咯。哦，你這你你出世啊未？你時？1986我2歲啩。2歲，OK。所以彼時你毋知做個咱兩歲呢？所以毋知毋知，我知時是過後我爸共伊做朋友啊，我定定去部落食榴蓮呢。哦，哦，是個你救著走啊，是。嗯，搞今仔日伊過來 temple 啊。哦。伊過來我爸暗嗯。哦，成個救著走咧，咧伊會去伊會去收，但我未這物件欲問你關係個你爸，就是講伊你按怎會知？你你知講你爸按怎會風險成啊？知講伊會去，伊閣無得愛，你講伊未看著鬼家己，伊按怎閣會知講彼個去去拜得一個咧離講的師傅來做，予伊有有有力掠鬼呢？伊樣是伊樣是按怎一步一步，按呢，你你有按呢款的啊，會按怎講啊，power 啊，伊是一站一站予你知的哈。你一 start 時，成個 maybe 你有叮當你手啊，物件，啊接落去你會出聲，會唱咯，會講會念經哈，了出聲啥物？伊是講你神話了，講你哈，禪定哦，你按怎講，我爸是比較背的物件，tapi 伊會念哦。哦。伊是伊伊伊成個伊個咧咧翁講，伊師傅去伊師傅教伊的時，伊就曉伊就曉講啦。伊又講啊，真是毋是教啦，伊家己講出來爾咯，係咯。伊成伊成個字從伊身軀講出來，他哪會曉樣講？哈，你你成個你你 actually 是知知，伊伊成個你手有一個像一個物件叫你叮當，哈咯。哦。了成個你喙開喙，伊無成個一個包我叫，成個一個。一個力，啊叫你去開喙，叫你教你按怎出去啊，物件。了你你家己捌經驗過？做了哈。你家己捌經驗？有啊。有有，我是我是這幾年才去去 join。哦，欸，了了了，你你無是 one of the 你翁公的廟內面的欸這啦。欸。哈，tapi 我是信啦，所以我無按呢這 power。哦，你你力無那把個啦，是當然。無咧經驗，了你你會講予你家己去的時經驗，你捌做你捌做到下手人解過啥物物件？無無，我無彼個，我無彼個 power。我是話你家己修了呢。哦，所以修煉咯。你當佢修煉修煉，你若是講會時佮會袂時都不要緊啊。可能你是修煉看其實到你點聲到啊，你家去鬥下手人。哈，對對對對，伊伊有點聲，所以佢骨力修煉咯。哦，tapi 你細漢的時無，你無去修煉，你最近才 start 修煉。哈，伊我爸有五個囝，阮個了無一人無一人有參與，無一人有去啥 temple 了解。我知講爸掠鬼啊，是講我無 really 去 join 哈咯。哦。哈。這是講咩？了，樣樣樣有的有包尾，樣會醫病，樣是到到尾有的 member 會收著會曉醫病吼，樣較知，所以有 maybe 樣有會知講啊，樣毋知講彼个包尾是按怎的，慢慢慢慢來的。樣是到到尾較知講，樣包尾有的是會醫病，啥個之前時吼我明白吼，樣是講袂沒事，袂袂醫病。tapi 過後會會醫病。哦，所以慢慢一步一步，伊無講殺到你來個了的，伊慢慢慢慢慢慢。係，你個欲看你請的 master 按怎教你咯，看咯。我無我我我無咪按哦，OK OK，看見 OK OK，等陣我個你你暫暫停者，死啦我我學個啊，別哩別哩，我驚講係看欲睏，還是看欲睏，你毋知睏去哦，還是看啊白心機睏去未？是咯，我覺得白 OK 白心機予你講，白心機予你講，叫你睏去。我這濟這濟 story 欲講，是講我毋知講欲講佗一係佗一個。你你講頂到你講你做密師嘅啥物嘛？啊，做密師嘅呢是。你當邊個做密師哦？哦，個 still 做過。啊。啊，我接落來本是講有啥個有有 experience 啊，有鬼嘅咧。你細漢佮大漢乜嘢啊？細漢嘅時本是有啥講有當時都睏著啊，了你啥個啥個有啥個睏嘅時，啥講有醒起來時。就後面嘅病，可能你就，了無啥人無啥人共我講話，可能就是啥。閣共你講話呀？嚇，閣共我講話。第一時共你講話。第特別為身軀了共我講話嗎？哦，呀，按怎你還是是幾歲？你無想講紅音聽著啦驚咩？我驚到欲死，嘛是5歲爾咯，5歲6歲可能。你按怎共你厝內人講啊？無講到一個，就是家己啥啊？燒掉，家己咪講。燒掉，可能接落來本是燒掉，可能。哦。了。你聽人共你講話時是講咩？人講咩物件？我袂記了咯，意思啊，即係無啥無無啥人無啥人直直帶我呢，可能直直共我講話。哦。了了了，你在細漢佮大漢你都有了，了你幾時佮成日講頭一道看著就驚啊，你會記？啊，頭一道我講就驚是我是去看厝，就我欲買厝嘛。啊，是幾歲還是？入去入去的咧，厝的時嘛看啦看看，有一個房間彼邊，成個有有物件內面。這是佗佇檳城還是佗佇啊？檳城大淡江埔啊！啊，我會來啊，佗一間。佗一間，佗一間，講佗一區，予我予我知者。你是塗跤厝還是還是 condo 還是？無無無，伊這誠久的，以前啊，啥啊啥1980幾年的可能是咯。了，伊是啥講？大起你知只啊，彼個 Vale of Temp 無？啊，水池路。啊，水池路彼邊無？啊。嘛是有，嘛是有 Lorong Permai 彼邊嘛。啊哈，對。我我係啦，我咪有嚇了，我我讀公國的嘛，我讀公國的嘛。哦。嗱，你你咪是你 KK 所邊嘅哦？啊，無啦，佮佮佮我彼個有一個啥飼豬的彼個彼個哦，彼個花哦哦哈哈，OK OK，頂當我落雨時佢味道堵塞的，共你講。我嘛是，會叫我就是哈。我嘛講三支香來啊！啊了了了，我彼個啊。嘛是，因為我彼個飼豬彼邊嘛是講我彼個 KK 所對面，伊小港彼邊的吼。啊！我彼個 Southern Bank 彼邊哦。我彼個是講國了，彼是講國了。是無無，彼個誠久了。了，我入去的厝去看的厝了的時候，到到，敢講有有一個，啥有一個。毋知啦，在飼雞咧看咧，了啥啥看你是幾歲？我彼個時也共十幾歲可能。嗯。了，啥個看著，you know what they call mind's eye 啊？看著啥個講去內面，就去頭殼彼邊看著，可能。啥講看著，啥有人，啥吊吊。吊暗。吊暗咯。耶！了我驚走出去，我我我啊！我大埔人講，這邊速度可走按呢快出去，我哎喲，你伊是愈佮你大埔人，還是參咧親口啊？咪就在去看。厝主。無啊，敢若敢若大埔人爾，毋知這邊數無親口，毋知數無。了，我都毋毋敢入去了嘛，我是走出來嘛。了我這个面試的時，我是講這是啥講巴魯加，啥是兩三年前按呢款啊。我是我做工過 ICU 的嘛。這是到佇澳洲的呀？澳洲位了。有澳洲過鬼啊無？有啊，真係無。啊，無鬼下了啦講。了，哈，了是我是我 colleague 有啊，才過一個 patient 按呢款咯。了是 patient 我看伊予 patient 穿彼個紅紅的豬毛的，可能就有上個說去開開開刀的彼個豬毛彼個，上個無紅色的，你知無？了我是講，特別是你去學採穿按呢款物件，伊睏去啊嘛，because 我人我啊下藥予伊睏嘛。了 after that，伊講你去開來看咯，我無愛看伊的 tattoo。了嘛是去看咯，看了是伊的 tattoo 是啥物就，是啥鬼的款白伊的頭的的灰啊。就被白出來的，好你知無？了我是嚇著一下，你知無？了我對厝我無啥物事了，了啊啊，after that 我 morning 的時我白起來我洗面嘛，洗面了曾經有物件徛了我後尾，你知無？了我就驚了，你知無？驚了 after that 我嘛是想講，哎呀，免插伊啦，無半項啦。了去食我 breakfast，了 after that 我去啊洗我的物件，洗碗洗的物件時，閣再想講有物件徛咧我後尾很，了轉來看啊，看袂著，but then 會 feel 著想講有人徛我後尾。了我煮來就煮驚，我袂 tahan 了，我 messenger 我的朋友，我朋友會曉按呢款的物件的，because 伊會看著的，你知無？我袂看著，伊會看著的。所以共我講，你去彼个 church 啊，去舉个 holy water 啊，來祈禱，你知無？了時我嘛是走出去咯，我較會驚了咯。了啊，去 church 落了無，鎖掉袂入。袂入了，佢就走去別个位的 church 去過看。你家己毋是洪教的啦？我是洪教的。特別你毋是你去你家己 church 行 Holy water。哈，because 有幾若個嘛，所以你會 Holy water 嘛，所以我嘛是較尾閣去揣別个 church 咯，舉淡薄 Holy water，你伊共我講，你 just 啥個深深按呢款，你頭無去啊咯。我對來時我會 feel 到講有一個物件等著我，就去彼個我的車位咧啊。哦。了了，你是去 Holy water 行了啊？袂還是行了，佮轉去車時才看著？較再講著。係啦，我轉來厝的時嘛。哦哦哦。連都也誠誠驚，因為我頭一擺啊，通拄著按呢款物件，一頭因為我有閣加一個啊 hospital 的時，我是有拄著啦，啥講啥影按呢款變過款，啥一個物件走過款啊，是講彼个時我本無去想咧濟了的，了是啊早起時彼個我別个 colleague 共我講啊，我看人特別特別叫彼个 priest 來祈禱，我講啥物事？伊講啊，這個我人的 patient 啊，有一個講看著一個像一個影徛佇邊看了樣，按呢款咯。所以我本啥講會看著，閣啥袂看著按呢款咯，啥一個影一個影。你袂看著明明啦，你袂看著明明的，but then 伊啥講我是較濟你是講夢著真正誠，較濟是夢著的咯。嗯。OK，但我閣一間啊，淡仔毋是按鳥講有物件講啊，按鳥。 Hello 哈對。哈。按鳥講。我講是早兩兩個月吧，啊，我佇做工位，了我嘛做 OT 哦。哈，了彼陣時無人了，剩我一人。了，我 supervisor 拄拄轉來，了伊就共我就講，欸，了袂轉，我講啊袂，差毋多了。了，伊係行走的彼个 moment 吼，佢就有一個查某，啥佇做做工條個突然條 keyboard 的聲，了我就奇怪，就無人啊嘛，了我嘛向彼個聲的 direction 行去，我欲幾點這看才去暗暝啊？暗暝8點幾。做啲哈，了我就行行行一半吼，我感覺啥無對片啊，因為我行一半時，伊聲已經無佇去啊，了我就行，我嘛較尾行去我桌桌頂位哦，了我較尾收行，我行嘛，了我收物件，了是欲走啊？還是？哈對，我愛走了，了我收收物件一半時哦，伊聲來了，一個查某的聲，伊共我講：做麼你這樣遲啊，還不要回？佮你講 Mandarin 啊？我講華語。耶！你捌聽過這聲色的，是毋捌聽過？我捌聽過，捌聽過。我會講啊，我都你阿妹，你只你看到是，我你聽到聲是到到到這裡向向就是，就是我聽到彼個大邊 keyboard 有聲哈，你特別你看其實是暗暗的了。無無無，我較暫時無看火過。哦，閣有火過啦。所以你聽聲無看到物啊？無看到啥物物件。無看火過，因為較濟我對是，我對是我較看的。了後尾就是予夾起來看訓的時啊，伊較較看咯。了較暫時較了火閣開個規 office 較了開幾個。了我今日哦，過仔嘛就是我共我的咩人講哦，了我的朋友佢就講，actually 彼邊是有影有的，因為古早伊會共伊朋友，伊擺落來做工啊，伊做工啊吼，伊伊好像會伊講會著有人動伊後尾家己來叫伊。哦，啊，你比如看無人啊種。啊！你奇怪怪物件啦，了。你這是頭一道感覺著啦，你？啊，頭先聽著哦，so far 無 feel 到啥物物件，聽到啥物件對我的 office。你聽著伊聲是哦，是遠遠來，還是夾夾我你？無講真人會講無講誠近，中中啊。到你聽著誠明還是誠細聲？誠明的。了我一一個啥，無雜咯，啥 normal 彼講話啊，啊，可能 volume 的聲咯。啊，因為我你無無去唱者咯？我無鬼無唱啊，但是我是真啊驚。喲，我照本鬧出來是。哎喲，我 actually 我白條物件欲欲收咧，欲收啥？我收我咧啊，收我的 phone 啊，我的鐳筆啊物個了，要欲舉車，說是欲走咧，冚電腦嘛。就是做了一半時，伊就開聲共我講，佢就講：你這樣遲來不要回家。哦，係啊。查某的聲啦。嚇，查某的聲。你上架係你電腦係你係咪係你咪我話聽到？係咯，就是咯，我咪你笑掉本咯。我不是我我的 moment，我聽到阮笑時，我不笑到彼個 moment，就是人講的。喂，我把加雲吞嘛，落雨咪是的。就係比較衰啊，唔係呢個我嚇，刺激阮咯。刺激你你聽到你就紅吸想到，哦，我俾你變你學勁講咯喎。有有有，我就是笑。你我食講我無起來講我笑嘅。好啦好啦。了啊啊！這個阿阿蕉平時無起來嘛？阿蕉你有幾個故事喲？阿蕉聽你講幾個故事啊？阿蕉，阿蕉你去呢？一學到大毋知有哦？你 mute 掉過你咪阿蕉。佢都白今日無起來咩？佢都白無來喎。嗯。我要叫我一個故事來 share，伊叫我甲攏 share。這句這句。佢都白啊！哦，佢都白啊！要叫我一個故事，我甲攏。嚇，你講講講。哦，伊是頂節啊，伊講伊共伊的叫朋友佇講電話，然後拄好講到無，講伊彼個舊厝的故事。哈哈哈！講你狗對面有隻狗的你個故事。伊伊伊舊厝的那個舊厝的故事咯。啊啦，講講講嘅時啊，伊唔係啲伊伊當佢伊迄个新厝啊哈，有兩个彼个 photo 啦哈，掉到壁的啦哈，兩兩個會較老咯。呀，呀！啊！咧，我我問講，你想伊是掉啊是係咪？因為伊講伊是用彼个 Velcro 的滴黏掉到壁的，啊有 photo frame 的啦。啊，我話是奇怪，講是兩兩拍較老 at the same time 咯。你伊是兩張，你是伊啊，無相房間的哈，無我當時是，個伊是厝，咱講都無相房間。然後伊有一張大伊的彼个 dining area，達到伊台邊坐。後尾有一个 Coca-Cola 的啊，I don't know 我有冇注意。我無注意到。伊達到大 dining area 位置。哦，哈哈哈，我知我知哈。 Coca-Cola 的，我那邊就是彼个哈，那個一張是大伊房間。哦，maybe 是上時連咩做這個 build off 是差唔多上單嘅啦。啊，厝咩？有咩新厝？新厝有有，伊講啊，這個物件一堆對，shit！哎呦，Oh my god！我伊伊就同我講上濟，因為無同我講上濟。哦，這麼算咪來？我唔是，係你講係你係你係你白頭開啊！你真是想啊，你惡惡啊！我鼻子啊，我熟哦。出面嚟吹爐啊，叫咩？喂喂，但是你你你講出味嘛？我共我 comment 伊，我共伊講，喲，你算 so cute。我共伊講，你講 cute 啊！伊第伊講內面阿媽內面啊，係你第恐怖的。呀，伊個你講講伊個跤手個，那是成個哦哦皮啊有糖，很大大糖。哇！哎呦，講嘛，你三度的嘛，是唔是？係咯係咯係咯。嚇！你講唔知是唔是係你物件的塗膜個了咧？啊！伊伊係你三度，伊就無行去嘛？伊三度就閉起嘛，閉起啊，未必跳出來，唔知。跳出來哦。你欲跳去吹爐啊？我菜！你講佢趣味咧？冇菜，我咪。你咪講佢趣味啦。你話嘢，哎呦！哇！這個這人就直接幾人看到叫 YouTube 的。哎呀，了啊哦了，OK OK，等我們問看，就這個就這個就這講過啊，大馬哥，大馬哥個個個數 update 咯。哇！我頂擺實是個你講起本啊嘛，我 story 個啦，嗰時叫曙光廟來 help 我。哦，就是去曙光廟啊。你你你曙光廟啊？你按怎會聽著曙光廟？你按怎會知講曙光廟會做呢物件？嗯，我都唔知喎，這是人介紹的嗬。一段一段，我未記孫愛孫愛兒子就落啊，當當我啷個朋友？孫愛孫愛咧，我來。無啊，我來。我未記我來是咋落啊？我來是比啊，巴魯的咧比薩邊哦，比薩邊。哦哦哦哦。哦，我知影啦，airport 的 airport 欲去 airport 是正出邊嘅面去啊。無講哈哈哈！對啦對啦對啦，會使講明啦。我去遐邊食物件過喎。有彼个鬼啊，彼个鬼厝啊，出名講怪談去遐邊。哦，我捌去過，我捌去過。哦，來是是，彼個佇外口咯。我佇間外口。我知是特啲比賽隊員揾住去遐邊。我捌去加頭毛邊是咋？哈，around 邊嘛。嗯。OK，因為我家己人蹛邊嘅喎，我係 cousin 蹛邊。遐邊我山我山遐邊有個山跤，可能係係在這處。有牛啊，是我去邊度在 develop 啊！我我我我這我我這 area 在 develop 我當見。哦，你到是阿拉呀？啊！哦，誒啊！我是毋捌，我捌拄，我毋捌拄過路哈。會。我佇拄，咩你真正是拄路啊？OK。記清硬硬啊！你啷若是講欲行貴嘅時候，咱是買邊咧件 T 恤當緊20箍爾啊，20箍半件，個了隔了20箍大條細條，個了阮20箍欲清貨。了啊，人買了是穿嘅紅當當啊，嚇都袂看著貴啊。啊是咱欲看著貴是買穿，穿咧看著貴啊，共阮講個數一個穿嘅兩紅啊。欸，我毋記得講啊。啊，就注來，別針阿娘，阿娘，OK OK，來講啊。伊個逐擺亂講，莫亂亂講話嘛對。有影，有影是袂使亂亂講話。哎呀，My God，係咪？佢啊，佢早 tsunami 的時哈，2004、2006哈，tsunami 的時，啊，有一個 Dutch 咧，有一個荷蘭的查某，伊蹛肚飛飛機彼邊的，了伊有影是親捌看著彼 tsunami 的咋，伊蹛去遐邊分開看去，了伊嘛誠激心，因為看著伊閣袂救人嘛對，所以伊看甲規條甲了就了過後水退的時候，伊嘛誠激心哦，你向了你海位，伊講伊應該講出來啦，是伊蹛心上我毋知啦。伊講啥個路這個可可能的這個數號，那些攏無位去啊，有人 welcome 來我厝蹛，係咪？哦，來我位啦。然後好心啦，樣樣去喲。哦，嚇，了因為伊彼一暝吼，伊睏的時候，伊 feel 到有人幫伊啊。哦，伊啊吼，成個有介意啊，哈呐，介意啊，咯。然後 the next day 伊睏醒的時啊，伊會伊 nipple 啊邊有影有出去食啊，伊 nipple 啊，嚇，喲解鈴啊，係咯。伊拄到一個枵的鬼啊，伊請到一個枵的鬼。未必是囡仔，囡仔數靈。那鬼喙大。我啊，一個誠大隻的鬼啊，誠大隻的鬼啊。哦，所以你袂使請伊，請伊就來誒。係，你你知道這個事，你爸，你是你爸邊伊來。我爸邊，哦，過後伊厝人介紹啦，伊人叫我爸去共伊請人走哈咯。一伊只在伊爸請就就直接。伊這毋是請伊走咋？伊是成個共人超度，予人予人淘汰過哈呢。毋是請，毋是趕伊走的。哦。伊是共人做做 something 啊，予人 back to 人位哈咯。因為多數難免本嘛，伊頭家人個了超去咯。我毋知講，我毋知講檳城有人死啊。有。有啊。有。我毋知講檳城有人死喎。伊是海墘人死哦，到底海墘。無清楚啊，應該是獵獵魚的人，獵魚的有船的人。所以是彼個彼個死的人是大啥物啊？彼個 either 咧 Miami Beach 的 area 人著，但無嗰時就是彼個公巴的。對對對，但我你講 Miami Beach 哈，伊蹛起來邊個 condo 對，Miami。因為安怎死？伊水都無入大江，伊安怎死？強我講咧公巴彼邊就是著著彼個 picnic 啥，彼邊有人去 picnic 的嘛？第慘是你著淡爾無？無，伊拖落啊，頂水起起起起來拖落，哈。水江都無夠做，無夠做大，你看。特別 sometimes 是拖到你落水來講，係伊會帶 current 拖落去有可能。哦，我就知你袂曉受水啊，啥物？啊，而是斜講起來啊，我無 expect 伊啊，無 expect 講伊伊，because 在 tsunami one thing 是伊毋是湧來呢，伊是伊入入入入入入來，是伊出的時是隔了就在水 pour out 的時候會拖落去，佮平常時湧無物相啊。伊起起起，伊伊 because 伊伊水起只懸咧吼，可能多拍到轉來是拖較把過，成個咱平常時牆咧拍拍拍湧啊。哦。伊沉一跌個了，冇落來，毋是咱起來了，gravity 拖落去。嚇。 Because 是是是按呢款嘛，undulate 掉是啊。哇！了 OK OK，了啊，奧迪都奧迪都，嚇！我把你鬼告訴我。啊，無啦，我是家己無啦。係咧，係咧，嗱，新加坡呢個都不都買用，不都買用咪，頂到你學鬼看出來，就驚等於搞嘅頭腦。頂到做工那邊曉。嚇！應該是。哦喲。個有哦，當我小就攏講好聲，當我去新加坡。當今嘅厝哦，呢濟人啊無啊啦，你厝呢濟人。無無無，說法網真無輸，真正個，因為兩隻狗都無輸，今日今日就 happy。 Oh my god！就 happy。Because 係咩係咩係咩？我我我我我我叫我佇看 Google Map 嘛，OK，我無大講這是公廟彼邊啊，OK，我是我規次去到彼邊看，因為有一個靚名，Pokemon 的 gym 到彼邊嘅咯，然後無彼人行。 Pokemon gym 啥物意思？你頂到毋是伊 Pokemon 的咩？哈，哦哦。因為去過他有一個 gym 的咯，然後我去行彼邊嘅。我伊邊婆婆，我喺做 Pokemon stop 嘅嚇。係啦。呢個就呢個一個 gym 到彼邊，然後我 always 去行我 Pokemon 到彼邊。OK，我知道路，我知道路。如果我我行邊無邊人去拍路嘅。哦。你行甲，I think 我捌行過 more than 24 hours 到彼邊。哦，我都毋知，攏過伊個當 games Pokemon。哦，我是。 Oh my god！個有人伊咩？有啊，我有伊個。我淨係去掠，然後無去拍。哦。我知是講表多大路。OK。誒，咱們樣子是一隻嘛，這 Pokemon 的 station 嘅 gym 嘅咧，較就是暗來到這邊嚟。哦，because 樣當佢有加啦嘛，有加你 Pokestop 係也 gym 滿滿有加新的啊嘛。哦。那 Pokemon 較 cute 了哦，無像咧較趣味。我無啊，我無 install 咯。無用嘅嘛，未必對馬來西亞時去，去。中國中國。總會會啊，個這個咧阿娘啊，毋是阿娘，這個白三雞咧，白三雞個別個幾個故事，你聽過是你家己經驗過？你厝內人看著呀？無，敢若阿頂啥是我佮一個啊 cousin 爾無出來，甲了未看著的。了，我閣一個是幾個事，我是啥啊是 last year 啊。嗯，本是 Australia 的。嗱，2年前咯，我去佮我朋友去 holiday 嘛，伊來澳洲了嘛是帶伊去啊，一個位啦。我人見彼個啊 motel 啊，motel 啊，你看。了我去看彼個倒倒，毋知叫啥物，倒倒是叫啥物福建 B B 哈 B 對。 B 啊，OK。看了嘛是對 motel 啊個11點暗暝咯，成換了本啊了嘛愛睏了嘛，愛睏了兩个嘛是講啊面出去啊物件了嘛去睏咯。了伊個彼個房間的伊啊 aircon 啊，冚袂落，你知有啥？較 full blast 你看啊，誠冷啊內面。了我嘛是睏了嘛是講，哎呀，冚我要拖我彼個被單啊，被單冚我面個了咯。了我就 relax 了，咧伊會成個感覺就講成有人徛我邊仔，你看無？了我朋友是另外一個啊眠床嘛。了我無去插無插𪜶的坐，了我是想講，哎呀，愛睏了免去插𪜶的坐啦。了你感覺就伊徛掉是啥物？徛了咯，徛了我邊仔咯。眠床的邊仔哈呐。啊，了我嘛是睏去咯，睏去了夢著講有一個查某囡仔，才13歲、12歲、13歲咧，可能啊，哈，睏佇我邊仔，我的眠床這個。哈哈哈。我去眠床睏佇我邊仔，了伊頭毛成個烏烏長長啊，你看，了閣啥有一個，啥一個記，你看就去伊個。哦，你個記伊邊。伊個無啊，啥是身軀咧，可能了是敢若穿白的底褲爾。呀，了無穿衫。啥？番仔會色的，你看你知哦，伊個。伊白皮白。白皮。哦。哈，啥啥番仔你看，了時我嘛是起哄，你知哦，我都去彼個夢入面，我講你是注意。你如果伊敢若穿底褲，你會穿衫，穿啥物衫是 T 恤啊？啥物？無無，敢若穿底褲爾。哦，查某囡仔，你講十三四歲，免是怪大漢本啊？還是三四歲？喲，裝的死！裝搬厝，裝搬厝。 Skype 的人嘛？Skype 的人搬厝啊？了。這啥嘢呀？崩潰啊！ Zoo 的，OK，了就會講。接接接。了。了，我再來我媽講，你你你你是住住，做咩事你困到嗰邊啊？你伊伊無伊無無應咯，伊無應我咧是看了我爾，你知無？咧是我就倒去這個房的內面，我我我起予我就避伊，你知無？咧是了我是我啥我我朋友啥叫我叫我名咧，好嘛請起來咯。了時無半項啊，伊都無叫我嘛，所以我嘛困到對咯，困到對咧是我早起時時我共伊講，欸，你你你昨暝你叫我喲？伊講無，反正你你你啥啊困呀，你成嗯嗯嗯響等你知無？了時我講，伊講啊，我是祈禱予你，我講我講啥物事？我講最數你祈禱予我，了是講啊，我是看到一個影就去彼個彼個房間的 corner corner 彼邊，伊看到伊你知無？嗯。了啊！你朋友會看到啦？我朋友會看到的，了伊共我講啊，就係講啊，伊是烏頭毛的啦，頭毛長長的啦，了是成個哪會白？佮你講相款，佮你放的對。我夢到伊共我講的時候，伊就哎喲，魔鬼長哦！喲，喺吉里呢，了是我內驚，本來就我講較尾較尾長會啊走啊，了啊，攏較一暝免大啦，無大一暝爾。哦，個知。係咯，了是我倒去車去，然後坐了彼邊時嘛，了是我內感覺就講，大家講伊愛對我，知無？耶，這對條路呢？伊啥物對你知無？了是我我內不毋知講，我不毋知講伊佇共啊很想著了，共講我想著。了是我內講，你袂使對按呢款咯。哦。了我人駛車過去了，去麥當勞去去食食 breakfast 嘛。了食 breakfast 了是啊，內欲去財經，了伊是講我伊我朋友共我講伊欲去財經嘛，我講去咯，我顧你白嘛。了伊出來時伊看我，了時我嘛是我不毋知做物鬼毋知啦，了我嘛入去彼個彼個彼個啊財經咯。了是啥個講坐落去的時，看著啥個感覺就講啥有物件內面可能就。到底砧板的內面還是砧財經？哈，到去砧板可啥個食。到底袋了無內面有物件？啊是啊是，伊伊個房間，怎間的房間的砧板房間房間內面有物件？係咯，係你到去。毋是空的啦，毋是空的。喲！我聽到細漢時，我細漢時我看到這這這這香港的鬼魚是做咧閃光的啊！咧伊伊伊咧洗洗湯的，伊伊像一個手呢起來掠人的。然後我我看到一道我細漢我驚，我逐擺啊砧板的時候我真驚，講是伊底一一個手呢起來。刺劍頭先開來。係了了了了，你感覺到有物件了？了感覺就啥有物件了，好咯，了時我嘛是出來啊咯，出來啊時我看伊看我，好像毋來點點咁就。那時嘛是行了咯，行出車車行了嘛，行我我講伊個參加有物件對我人咧，反正我講是毋是叫查某囡仔去對我人？伊講毋是，講人淡仔落去個 restaurant 個麥當勞就是無。伊講有有物件，你你感覺著講有物件落去內面的個財經面，講是啊，有啊。所以落落嚟啊，逐逐過去 holiday 時啊，誠慘的你知哦。直直拄著。直直拄著，你知落來。伊是到馬來西亞來啊？是咯，伊是檳城人來。嗯，啊，怎會叫伊來講阮啊？伊啊。伊誠濟物件講咯。就是啦，叫伊來轉啦，拔刀。看啊，會看咯。啊，你招伊招伊來看。我人住這個一間，彼个檳城有一個 Lorong Selamat 遐，袂記了，毋知佗一間。你知彼个舊厝啊，用拍了，才規列的的彼個厝用拍。厝個全部的厝他那無了，彼人弄。無了啊，用做 hotel 嘛。對對。舊厝來嘛，舊厝了的時，我人睡彼邊彼个 hotel 的 room 嘛，了是望知啊，樓頂本有，外口本有，哎喲，介艱苦。你是講你對馬來西亞時啊？你對彼邊睡啊？啊，別人講啊講啊講啊！無了啦，我唔係講啊。做咩事我講我愛？我驚白頂我去睡掉咧。我講啊，啊，我講嚟我是 recommend 去變大鏡。講話講話，蝦米物件？蝦米物件你？無啦，伊再講，陣間有物件徛了個去外口的房間邊的，了是，我講伊個，你去共我講，我是想講有陣間有感覺，無等我買晒，你知無？哦哦哦哦，你朋友共你講啊？啊，了是我共伊講，你問共我講，是講，講無無啦，無半項的啦，伊是伊是去看看人內邊房間有啥物物件。哦。Go go，就就像啲白白啊，即阿娘啲白白，好，你欲知道你去旅行啊？阿娘，聽到你明嘅咩？我聽到你 zip 啊，叮個叮。 sound effect 伊係都無 sound effect 朋友啊，伊會成日講成日講有有伊拍會伊會拍鬼出來的就。嚇？伊會伊會做那款物件，不是上哦，你咪先去去阿娘誒，哦，去咧去咧啊西貢廟的去做做 volunteer。但伊是伊是 Catholic 來，所以無做那款。哦，哦，來講講講講。講。無啦，伊會伊會伊 story 來啦，我莫講啊。哦，係咪 too much information 啊？無啦，伊也是講欲講，予伊講咯。哦，我驚講伊無來咧。無來，我較共你講啊。我講驚你，我講驚你人老個袂單。我較60歲時，我較較較來 join 咯。欸，我別日啊，我欲做一个特別的錄音，遐是拜六早起的，所以吼日本老姨佮啊，這這个青子來講，拜六早起會哦，青子。當時伊伊會咯，伊人若是無無換換佇暗暝，你看，因為伊驚袂，禮拜請袂起咯。哈哈哈。我我或者 try 拜六的時，我講得意，因為我 still 想袂著講人，我 remind 人啊 hang out 啊，人當然我新的 Google 毋是 Google Plus 無啊，我新的毋知啥物啊，咱特別注意去邊咧福建就講網頁是去邊咧福建的 Facebook page 哈？頂擺是你人用 Skype，你你我頭先。No hang out 會個 still hang out still can，特別袂做 Google Plus，所以 to notify 人按怎通知人。 Google 嘅，所以 Google Hangout 閣有個啦。 Google Hangout 應該是有的，我是佇 YouTube 去做的嘛。我佇 YouTube 做咧，我該 post 佇 YouTube 位，不是。 post YouTube 啊，所以我是欲通知咯。你講 mailing list 好呢？即叫人 sign up for mailing list，就是 notify 你 future recording 哈，就是。阿娘，if 你做 Facebook 的 page，I mean 佇彼个啊，彼個 chatting 啊，講彼個啥物啊？Messenger 啊，Facebook Messenger 你做一個 group，啊了你有 record 是啊是啥物你你嘛 post 入邊哦，了逐人會現著啊。你濟人哦。你嗯，你寫佇 Facebook 位哦，你予人知講你我在我寫到佇 Facebook 位吼，Facebook 成獨難的 Facebook 啊，因我特別學類啊，Facebook 人較看著，就有人攏攏攏毋知吼，除非攏去 check 啦。攏特點點去你 Facebook page 看，攏較看著。但嘛阿娘你去看著你 Facebook page 我 post 講其實錄音你看著。有啊有啊，特別你若是無你無去調啲去看呢，你袂伊袂通知你的。了到底到底咧誒 Hangout 啊無 Google Plus 時候，我記得是用共 email 予人嘛對，了你你看愛 join 嘛 join 你就 yes or no 你看的嘛。了我若是按呢看較好，特別 maybe 我記啊，予人是啥 RSVP 的 link 咯。我 try research 看啦，攏共到底檳城福建的 .com 的網頁，我共 make announcement 到底邊共共這這月節內面的攏注意看看到若是講 Google Hang Plus 無了時，我看會按怎用新的辦法通知咯。我就 research 看先。啊，你個別你幾個數啊啊，這個啊，我無幾個數啊，阿 John，阿 John 我我無幾咩故事？特別我欲問一下，我聽講講這個 Lembah Permai 的位啊，我去我是點寫，我的好朋友咱去學堂個白白佇英國，伊伊轉來共我了，大共我的講阿媽佇淡江都講，平人特特擺咱去𨑨迌是彼个所在啦，Lembah Permai 啦，伊个水池的水池路哈，咱隨伊个腳踏車佮伊个男子佇網面明咱哦，哈對對，去𨑨迌，了有一道我去 Lembah Permai 的時啊，你用 Lembah Permai 是你去 Coast Road 的，你上個你去海見咯，Coast Road 的位啊，佇正厝邊啊有一個上個 batu 的間啊，毋知是是了有一個長啊 banyan tree banyan tree 冚起來規間，咱會記袂？但是講啊，你講你好我較你我但是講會，但是對，在咱你冇我得咯，我你喺二邊嘅路啊是，你 landmark 哦，你 landmark 是講你 Flamingo Hotel 呀？伊落山了，伊落山了，了伊個路是直直爾了。伊是你 direction 是向倒落向海？伊海海墘的路了，你直直出時你到甲伊個海墘的路了。哦，有厝有厝嘅咧，下面。啊，有厝了，路路邊有厝，特別伊我一個吉林啊，阿妹有一個阿妹。啊，啊，我知我知我知。了了，我伊個路邊的是有一個像個 batu 的暗間啊，是啥物？特別伊個長啊。伊個規張啊，包起來嘅啦，啊包起來啊！了我阿嬷朋友我看著我想講，哇！按呢咧按呢來路，我欲入去去看，所以人人人人落來了，行用跤行去那邊啦，去鎖那邊啦。了伊個吉林仔的，按怎講啊？吉林仔的和尚啊，是啥物出來啊？伊人叫哇，你人口免入去邊啊？這個間是予人的。咖喱啊，咖喱的的的的講，哈，咖喱咖喱嘛，我的會會講啊，抓的 God 啊，物是啊，伊講亂口免𨑨迌佇那邊邊啊，啊，這個是咖喱的所在咯。哦，未必有蛇內面，未必有蛇啦，是啥物啦？伊彼個點鐘伊講的，我計我無幾層都未出啊。哦，你大間哦，伊個 batu 的。無無啥物大間。伊是毋是上個講咱水池路下邊有一間啥水井，還是啥？伊是啥這這？這是予人拍戰時去逃避，還是水井咧？啥是水井啦？嗯，無間咧，這個是真正細間啦，上個上個這個你知講咱水池路？你看啊，public 會會砧板你看呀。哦。特別伊個規層啊，卡咪起來哦。我想無咩去是佗一角。你若是你去看咧 Google Map 嗬，然後你 mark 伊 location 咧，行 location 予我看。呀，我看我看。你邊看未？伊是呢個有咧位。就是我欲問啦，有個有個。你去看看你揣著，我咧暗曉是佇我朋友的厝對面嘅。我朋友厝對邊啊，伊會 directly 看著過去，伊會個另外暗位。 Lembah Permai。是你是出來咪是往彼個 Flamingo Hotel 邊哦？呀？是毋是？是毋是？Flamingo Hotel 是新的客棧啊？Baru baru。無是啊。是叫 Flamingo 哈？我咪會記得 Flamingo。啊，對，到佇彼個啊，Dalat School 彼邊的。對。 Yes。我是感覺是，我那邊咧係暗的。 Where the fuck is Google Maps 無啊？你使去 Street View 揣著 location 咧去 Street View。啊啊啊！我欲做你看，等等者等者，等者 Google。哇！你好像會想起呢，嗬？哦，無，because 我聽著人講 Lembah Permai，我特特擺去𨑨迌嗰邊嘅嘛。哈哈。Lembah Permai，Lembah Permai 是到底？咪是你發你山溝咯，係啊，發 spot，無，毋是發 spot，過啊，山溝落來。咱是 OK，所以咱到底 KK Store 邊曉，你欲過咧 RAAF 的的遐邊的條路係啊，你行行行行行過啊時，你會使經去山這邊，還是倒邊？倒邊是渡寮邊咯，渡寮邊邊仔邊有條細路，使直接去去去去啊，彎彎你去山去山落山就對，落山就對咧就一頭出去出去咧。哦，哈，吹頭鳥來放一下。吹頭咧啊？好，我看到英國到後尾有物件行過。人來來朋友啦。啊！我只我紅一隻，都冇看紅一。冇，我係厝無啦。我係你是我係好朋友，我去我真嘅朋友。誒，你講你這是到底 before 你來英國時就捌呢個朋友？啊，伊是我係聖 John 是 SJI 嘅朋友。伊到到倒來？澳洲 John's，伊住佇悉尼嘅。哦。伊住佇悉尼嘅。誒，我想無了，你點咧這間哦？我想無了哦。你看，這間哦。啊，你這間個咩？新新新厝啦。哦，maybe 我朋友的厝起那邊嘅，你是到底啱嘅對面，你知我朋友的厝。啊。 Let's say 啊，伊阿媽伊阿嘅大門是向人欲落坡底 direction 的嘛？啊，I think 是 east 咯。伊暗嘅對對對面就是我朋友的厝的倒邊，伊大大門是向海的。伊個角頭的位嘛，伊 Lembah Permai 的角頭，你知無？Lembah Permai 有一個角頭。好啦，個伊那個有幫佢啊，function 的嘛，嗬，I mean at the corner 的嗬。啊。但是人是不是講另外一個 corner 是一隻油泵的嘛？對，油泵較遠啦。講我三九邊油泵那邊一條路，直直直直直直去就是去到邊。三九是咪來？三九是 hillside。 hillside。我是三九啊。三九三九三里九。哦。九九九三里九。啊，真唔識叫三九，唔知咩事喎。九九，哦哦哦，OK，知。三九，攏捌攏捌叫，攏我有聽，應該這肯定知啦，應該應該啊，這個。啊，八針機會使三九。哦，別記啊，三九就講曉西。曉西啦，曉西叫三九咯。後面屬於叫三九。我未記做乜事叫三九，我唔知咩事。九九九。三九。你叫我 location 看，我看看對。伊伊伊伊暗名咩名？我等你看。今日啱是啲角頭邊咯，俾我未吹彈了，伊伊他那個了，大把無想了，這個是一個人啱啦，這是一個人啱。 Actually，咱好誠濟按呢款的 abandoned building 吼，本是樣頂到講 haunted 了無人去動的。我會記一個是彼個羅文秀的厝對面的有一個，樣講彼個 Chinese school 啊，無人敢動的。哦，彼個時鐘啊。啊，了閣一個，閣一個是彼個 New 啊，New 彼邊隔的，後尾落彼邊搬一間厝，到到啊，向 Burma Road 嚟向到啊，Burma Road 彼邊有一個到 corner 彼邊，彼個本是啊，新加坡咧，新加坡咧。啊，無人敢動的彼間，了閣一個是到 on the way 去 Batu Ferringhi 的時，cornering 彼邊係搬一個厝，本是無人敢動的。樣講 adorable adorable，人起個就水了啦。欸，無拆去了。有啦。係你 Batu Ferringhi 彼邊嘅。 Since 樣樣過去過啊，做袂成功再拆去啊咯，英國中。會拆去啊！哎呦，拍生啊！伊人起個就水啊！有，一出彼個間了有四粒的厝啊，我想。Hello。等下，Lembah Permai，等我看。特別我講嘅物件毋是彼邊啊，John，毋是彼邊。哦，你講嘅是這間喲，這間較啱喲，這個你 deaf school 咧，deaf school 呀，毋是這邊。毋是彼邊，毋是彼邊較起我想啦，我想我。哦，I know where it is。嗯。你較起，你是較我住佇內邊嘅，我去看看有無。 Yes。 I know where it is。我去去掃邊。我去去掃，我會記細漢時我閣去看過本。欸，無去了喎。啊，無了我想。甲了這個間甲了是新的咯，去我是我可能是欲去，我可能佇去水水滴水滴落。水滴落是 Lembah Permai 咩？唔是叫做 Vale of Temp 咩？哦，maybe is Vale of Temp 喎。哦，是 Vale of Temp 啊。啊。 Vale of Temp 是佇倒落了，睇到。啊，我本會記 Vale of Temp 喎。 Vale of Temp 咪是啊是特別。 Kuil Sri Vasikatu Muniswara。嘿，我當然就到落啊，我是裝起喎。阿公是男嘅時候，時間來攞，阿公男嘅。我 share 人看這 window。好啊，咱就隻 adventure，咱就是啊。個 key John key key go up go up。這是得咯，我 lost track 啊！喎，這是啥物？這是得咯。轉轉轉轉轉。轉。這是 Vale of Temp 咩？這 Jalan Lembah Permai 是啊？是啊。 Jalan Lembah Permai 就是 Vale of Temp 咪嚇？對對。這是啥物路？Vale of Temp。我未見這路誒。 Vale of Temp 是啊，啊是無？ Vale of Temp 是水地路咯，水地路咯。特別我未認真個了，會出啥物位誒？啊！我講未進去喎，伊人起個呢大間。這是啥物 school？這是啥物物件？哎，毋是，誒。哇！有一個番仔，有一個番仔學堂，有一個番仔學堂。這只公家番仔學堂啊！嗱嗱，正正，這水地路哈，OK，看到正是 Tanjung Bungah English School 啦，就正，攏看到。你起到了啦，你起到個伊山了。我起到啊，我等起到水地路。 The exit 呢？我毋知 Jalan Lembah Permai 就是水地路來喎。嘛是咯，啊！啊，這是接喺阿里拉。正是，哎呦，普基，這啥物厝來？真呢嚇婆婆啊！起呢，你到甲白雲山。這啥物厝來？我毋捌看過喎，你話，伊成啊老國早厝呢。哦，呢我毋知。哦，那應該掉我跟你講，我哈，here here here，哈哈啦！Oh my god！我知你講。毋是彼个，我講的毋是彼个。哦，我知是這間，我知是這間是水晶來。阿無伊前面長落了是無？ Maybe shape 是毋是呢？有可能伊前面長落了。我知這是水晶來，水晶是伊個，because 伊個這是伊個 from 伊 reservoir 落來時候，伊這是一間，伊上你看到水，頂到無天門的。我 check 個啲池入面水的。 Maybe 啦。了後這個這間咪是，我這邊咪是啊，得啦，這個啊 RAAF 就佇這邊位啊，會邊哦。啊，什麼咧啊？你就是去，你個去嗰邊呢？你接落去白雲山了。無，白雲山是有得曬。呀啦，白你黑邊黑邊是白雲山。白雲山了。你過咧山北，過咧水地路咯。過水田頭先啦，你頭。但但我這個是這頂到一間店叫做 KK Store 咯，就這邊。哦呀。 Maybe 是你啦，一定哦，一定是一間哦。because 是 batu 的 structure 無可能按呢按呢按呢快無去的。哦，could be 啦，maybe 啦，but definitely 有一個層生佇伊冚伊起來。特別這都無啱，這都無啱。無啱無啱啦。我我有人會記無？啊是你講的，我 OK，我去你講的位看看，我會揣著。我講的位遐是到底 OK，這是 Jalan Lembah Permai。Zoom out a bit 啊。 Professional School of the Air Force。嗱哈，了我講的是這個，你知哦？我到底哪隻海景位啊？Flamingo Hotel here, right here。哦。啊，這邊位，Hindu Temple 看到。哦，哈你上接，哈你上接。這就往海有了了。哈，哈你是，哈你是佇伊個海景的內邊仔了。我講的是較起的。較山，較倚山。哈，較倚的山。哦，嗱，這個這間啦，伊暗。咁有一個開教的一間開教的的念經啊。哈？有一間的 mosque 啊，surau 啊。那我朋友就是這間咯，這間。哦，Jalan Jalan 啥物？這是啥物啊？Jalan Oldman Oldham Road。我那個 mango 長。看到 mango 就 Oldham Road。被吹過。嗱，這是我朋友的阿阿朋友的厝咯，一間無大朋友來頂。嗱，這間講咧藍藍的鐵門嘅。This one, this one。哦呀！你伊我啱咧大間去哎啱。伊伊伊厝咧水喎。伊啱。啊啊，係你啱啊！That is the one, definitely。是咩？One。一我好俾你，哎呀，unless 人弄到咧。 Maybe 我朋友厝起到伊個位。 Yes, it was near there on the 嗰邊。特別係你是舊厝來，係你仲特別 is I mean considered new 啦，你還是 Jalan 係咪？Jalan 係咪？這是 Jalan Oldham Road，Oldham Road。 Oldham 啊，等我記住，Jalan Oldham。 Oldham Road 是伊個啱叫做 Kuil 啊 Kuil something Kuil Hindu Temple Sri Maha Mariamman Temple。你講話是 Sri Mariamman 嘅。 Sri Maha Mariamman。嗰時我可能 Google Google 嗱，那個係見，咱講句係見啊，肥蟹啊，等於。肥蟹。伊啱特別頂到無呢大間啦，應該講，maybe 唔是，because 伊啱係baru recently baru 個起 develop 起，頂到只細間呢。嗯。伊無呢大間喎，伊被 expand 呢，頂到就無呢彎嘅厝，當然話對對隔壁。你講我聽到啦，叮叮叮叮是真是啊。OK，哎喲，死我未記講啊，一頭看者啊，個個人欲補充哦，人欲講物個嚇。阿娘啊，阿娘個對哦。有啊有。阿娘阿娘，所以若是攏就種有興趣買買這個伊個啊冊來講呢，攏就使去淡仔彼個 website roarofthethunder.com 了，等我攏看者無，等我開點先。Roar of the Thunder，哦，等我特別標者。Roar of the Thunder 了，你是你是上個是你一頭當今，若是當今你 pre-order 來講，你對趁對趁伊個 ebook 啦啦，嚇，了印出來時，伊個寄去你，你到底馬來西亞有寄呢？嚇，啊無啦，出國會使寄啦，這個另外安排哦。哦，那你看這這 the 34年 Journal of the late Master Joe's real life experience in the world of evil and celestial gods。所以咱就會買這個是啊49塊99八，49九啊，到底 ringgit 到底這邊嘅買，你會使 click pre-order 啦，一間咯，一間一間就是嗯阿娘咯，一間是阿娘。 SKB 是啥物？哈？SKB 伊講伊伊伊開一個 SKB 嘅 temple，SKB 哦，是啥物？西貢廟，西貢蘇蘇貢蘇貢廟，蘇貢廟，廟是啥物？廟是暗嘅數咯。蘇貢蘇貢，師傅嘅蘇，蘇貢廟，暗嘅數。 OK。所以咱個去看啦，了若是講咱有興趣的，共去買啊，共我講一個選擇咯。啊，了我我啊，若是講你這個 episode 咧是往就等價加個3禮拜、4禮拜啊，我個放啦，所以還是應該應該出了未啊？還是冊？還是我我差唔多欲出來咯。特別咱若是聽著現場，咱會使愛去買，會使 pre-order，會使去 pre-order 了。咱未必下個月咱個來講一個事。特別袂使講個啦，嘛嘛無人買咯，故事。了你爸你爸做咩事？故事安呢這物件。我已經30年，你尾頭一本係是笑來講，別一個再出過咯。了啊，你伊啊阿阿娘阿娘你講伊個，你講你講，你爸的故事，你爸的故事是啊，伊寫起來有誠濟，特別你經30年啊。這個伊家己經的，before before 伊 pass away 伊家己經的。哦，了了，你伊伊幾時講起講伊欲出冊呢？誠久，舊年啩。哦。誠久啊，誠久啊。因為無閒啊，那個拖是講閣會活甲誠久啊，嘛，所以猛拖做物件。啊，係啦係啦係啦。無想著嘛。係啦，你少年你別緊啊，較慢個來咧是無想著吼。嗯，來伊閣予伊朋友，伊有予伊的朋友阿毛的假，特別這個正正佮佮按怎講，朋友假的會會冊吼是袂出冊的，所以阮閣欲去予人 proofreading 啊，按呢款咯。哦，後面你可以 edit 條，你是講？伊予伊家己朋友 edit 呢，伊予伊朋友阿毛 edit。哈，特別出來吼，不無講誠會出冊啦。成個 story 一樣的阿毛是無相的嘛。哦。哈，maybe 啦，毋知啦，所以樣過阿久入去。嗯。哦，你予本地人 edit 過啦。嗯，這我 father 伊 member 有 help 啦，我毋知影予出去 proofreading 啊，然後應該 OK 啩。嗯嗯嗯。我就看 Gurney Drive 邊前，伊人起一個，伊人起一個 highway 了，你看。哦。 Gurney Drive 邊前。哎呀，佢係 sad 一個。頂擺位，頂擺係你個兩時海看那人。樣時做喺未塞車遐，一直到底跟你跟你為一頭通，通啊去丹絨大江嗰邊遐。伊個部地佮伊佮 Batu Ferringhi 咯。 Penang Back，哦，Batu Ferringhi 也是 Penang Back 位。丹絨本啊，啊，Penang Back 的位。哦，這種當今是天好咧，是人去買買買 T-shirt 咩？較快，快快叫餅咯。哈哈哈。哎喲，嘅兩人啊，買買來做困衫們好。然後阿咪困嘅時間比較幾大。感謝各位聽眾收聽，這禮拜咧，我特別嘅邊咧就是啊，哦大魔哥啦，啊阿蕉啦，英國中啊，烏鳥，不拄馬用奧迪都，後點阿龍佮 Skype 合邊嘅位阿娘佮白針機。對我講兩個了吼，然後人買買冊，人彼個彼個 link 條，人會使去到這個 episode 裡，人會看著 podcast 會看著這 link 咧，會使去 YouTube，我欲放這 link 予人去這啊，網頁買買這鬼故事的冊。你咪 master 咪 master，你幫 Joe 啊？嗯，Joe。嗯，OK OK，感謝各位聽眾收聽，感謝你朋友介紹你來共人講咯，無你毋知嚇，你毋知邊個學見啊？這你朋友介紹毋知。嗯，但係叫介紹人聽咯，當然家家家己拍廣告。我做這幾年咋？你平時這年？我做13年咯。我久哦。哈，我逐逐禮拜，逐一個月就講一道幾個故事，我逐逐禮拜，逐逐拜日滿出無相的話題咯。然後就是，按呢款你若是去，你用 iPhone 還是 Android phone，然後你用咩 podcast 揣 podcast app，你揣邊個福建，然後就去 subscribe，然後新的，必須是對聽著。哦，OK。然後別只別只有興趣，欲做來講鬼故事啊，還是若是講你連連㗎好事啊，有鬼故事來講講，是別兜時都來講講，還是參百的話題咩？OK，感謝各位聽眾收聽，來禮拜過來聽新的話題，拜拜。拜拜。